สบายดีพี่น้อง สบายดีเบิดสุขุสุคนเนาะ ต้นหมากสีดาก็เป็นหมากหรือว่าจั่งใด บรรยากาศตอนเช้าเนาะ กำลังสิจับหรือบ่จับแล้วเบิ่งนำกัน หมากสีดา แต่ว่าหมากกะทันก็ยังบ่ทันเนาะ ก็หลายอยู่ พอได้คั่นส้มอยู่เด้นี่ วานนี้ก็จ้างพี่น้องไอ้ฉีดหมากข้าวโพดกับหมากโมให้ทางนั้น ฉีดยาบำรุง ปุ๋ยบำรุง ตื่นเช้ามาเด็กน้อยก็หดต้นหมากพร้าวให้พี่น้อง หดต้นหมากม่วงหมากมี่ ยังบ่ทันเก็บไม้เท่านี้ ก็บ่ได้สิมาเก็บมันดอก ไม้ก็ยังบ่ทันเก็บซ้ำ น้ำก็อยากเบิดแล้วแหละ น้องนี่เดี๋ยวสิเป่งมาใส่ใหม่ โอ้ มะเขือกะดกเลย กินนั่นก็บ่ทัน ปาดโธ่ หลายอีหลีเลยพี่น้อง ต้นน้อยๆนี่กินแต่ยาม กินแต่ยามฝน จนฮอดยามแล้ง เต็มอยู่มะเขือละผู้ ปาด หลายอีหลีได้ต้นเดียวนี่ กินบ่หวาดบ่ไหวเลย บักนาวกะยังอยู่พี่น้อง เป็นดอกใหม่เลยเด้ เป็นดอกใหม่อีกแล้ว บักนาวเฮา หลายคนเคยเห็นบ่ธาตุ นี่ ธาตุเจ้าของมูลมังอะไรพี่น้อง แต่หลายสิบปี 20 ปีละ ตอนคุมื้อนี้ลูกก็อยู่บ้านสีสว่างหมด เย็นเจี๊ยบเลย เราไปเบิ่งหมากโมกันพี่น้อง มันเป็นอะไร แต่ว่าหมอกลงแฮงแฮง ปอดโธ่พี่น้อง กอหน่อไม้เปียกก็ช่ำกับฝนตก มันดูดขึ้นไป เปิ้นกลางคืนมาไปเป็นฝนตกเนี่ย แล้วพอมันจังออกซุ่มกันทีบเลย โอ้ ยาวอีกเลยพี่น้อง ขยะอยู่บ่นี่ ยังลำนี่บ่ทันตัด สิตัดลำนี่ บ่เฮิงก็ได้แกงอยู่แล้วนี่ บ่เฮิงนี่พี่น้องเอ้ย ของแท้ เจอน้ำเข้าไปแล้วเป้อ โอ้ สอนหน่อไม้เจ้าของ มันก็พอได้เก็บได้แกงได้นี่ แหนงยาวเนี่ยแหละ แหนงยาว แหนงสั้นมีเบิด เต็มอยู่ น้ำจนย้อย เฮ็ดก่อนพี่น้อง เป็นอะไร บานอีกแล้วพี่น้องเอ้ย บานอีกแล้ว บานอีกแล้ว รอบนี้บานบ่หลายปานใด ผู้ใหญ่ใจดีมันก็สั่งซื้อมา แต่ว่ายังบ่ทันได้อัน พอขายดอก มันบานบ่หลายนี่ ได้อยู่ครึ่งโลกว่าแล้ว เดี๋ยวจังใดสิมาเก็บมัน ลงเบิ่งสวนหมากโมครับพี่น้อง หมากข้าวโพด สวนหมากโม สวนหมากข้าวโพด เริ่มยาวแน่เลยพี่น้อง ไป มากินเบี้ยบักข้าวโพดเบิดเลย เพื่อสิใหญ่หมากโมก็ โอ้ย ปลูกบ่ใหญ่จักเทื่อ ถึงฉีดยาก็ฉีดไปละ คิดอุกนำเด็กน้อยสองคนนี่ก็พอแฮง บ่อยากไปโรงเรียน คุมจนว่าแนวใด อยากให้ไปโรงเรียน ไปเซ็งภาคเรียนหนึ่งแล้วนี่ ให้ไปเซ็งภาคเฮียนหนึ่งว่ะ ของมันจะสอบภาคหนึ่ง ภาคหนึ่งแล้วก็จะได้พักผ่อนประมาณอาทิตย์หนึ่งนั่นแหละ จะก็เข้าต่ออีก สอบภาคเฮียนสองคือประมาณพู้นแหละ หลังสงกรานต์ เอาเปาะมันเอางามอยู่ ไปไป ควายเขา สอง สี่ หก แปด เก้า เก้าโต ไปเอาขี้หมูอยู่มาใส่ ให้มันงามๆ เนี่ย มันก็โพดก็ มันมีแนวเฮ็ดพี่น้องเอ้ย ปลูกไป แดดออกแล้ว พออยู่พี่น้อง คันแดดออก คันแดดบ่ออกเลย โอ้ย หนาว หนาวแบบว่าเย็น เย็นคักอีหลีนี่ เอาแม่ไปปล่อยงัวล่ะ ของสาวเพิ่นก็มาหาแม่ ฮะ เก็บมะกอก ไปเตรียมตัวไปเฮียน เซ็งภาคเฮียนเลยนี่ ไปละ นี่ก็ดอนหม่องไว้ดูกเฒ่าพ่อไว้น้องเอ้ย เฮ้อ ยัง หามะกอกก่อน เก็บมะกอกก่อนพี่น้อง มะกอกกัน สิหล่นบ่มะกอก คือว่ามันหล่นเบิดแล้ว ใส่หยังกะแซ่บมะกอกอะ ลักหยังเนาะวะเนี่ย เก็บมะกอกก่อน เตาเพิ่นยังอ้อยก็แล้วแหละเพิ่นว่า มันสิขวัดอยู่ว่ามื้ออื่นมื้อฮื้อเพิ่นว่า ธุรกิจเพิ่นยังอ้อย ขวัดกันจักสิพอเฮาหรือบ่ หกเจ็ดแปดสอบได้ แต่ละรอบก็ได้ เก็บมะกอก เหลือให้จักหน่วยบ่เนาะ หายากเลย รอลุ้นว่าสองสาวเพิ่นสิไปเฮียนบ่พี่น้อง แต่ว่าเฮาก็บอกเขาให้ไปแล้ว คันได้ว่าบ่ไปเลย หึงอะไรก็บ่เว้าบ่จาหยังเลย บ่สนอีก โอ้ว่ะ คือกระเดาะแท้เด็กน้อยสองคน หึงแล้วข้อยก็บ่สน ข้อยก็ไปเล่นของข้อยเซย บ่ได้สนใจ เพิ่นว่าสิไปอยู่เพิ่นว่ามื้อนี้ ฮอเบิ่งไปสอบว่ะ เขาบ่อยากเข้า ให้อดเอา เขาบ่อยากเข้าก็ให้เข้าอีกปีหนึ่งนี่ เขียนให้มันเป็น อ่านให้มันได้ซะก่อน จังยา บอกเพิ่นนั่นแหละ เพิ่นสิว่าแนวใดแล้ว น้ำโซลาร์เซลล์เริ่มมาแล้ว ไหลแล้ว ไหลแล้ว จอกจอก เสียงตู้มาแต่บ้าน เ สิสว่างพี่น้อง นั่งขับถีบอยู่ เตรียมตัวมาเก็บเห็ดก่อนพี่น้องเอ้ย เก็บเห็ดซะก่อน เห็ดเฮามันบานแล้ว พอแกงอยู่บ่จัก บ่พอขายก็เอาไว้แกงซะก่อน รอบหน้าจั่งสิว่ากันใหม่เนาะ รอบหน้าจั่งสิว่าใหม่เทื่อหนึ่ง อ้าว บักน้อยนี่ไปได้กระดูกมาซะบาดนี่ นะ ตื่นแล้วน้อยๆนี่นะ ว่า ตื่นแล้ว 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 สอบไปสอบ ภาคเรียนหนึ่ง สอบแล้วเพิ่นก็พักให้ประมาณอาทิตย์หนึ่ง เขาโป๊กโลดเลยนะ ตัดเลย อ้าว มื้อวันอังคาร วันพุธ วันพุธ วันพฤหัส วันพุธ เตรียมตัวไปเรียนสองสาว บ่อยากไปอะไรก็ โอ้ย สอบนี่ประมาณสอบอีก 3 มื้อนี่ เอ๊ะ พักบ่นี่ พักประมาณอาทิตย์หนึ่ง หรือประมาณ 4-5 มื้อ บ่ต้องพักให้แหละ ใช่เลย ฮานอยนะ สวัสดีครับเร็ว สวัสดีครับ สวัสดีครับ เลาะแล้วตื่นมาเลย ขอบคุณหลายๆที่มารับชมพี่น้องเอ้ย บรรยากาศ เราเบิ่งคลิปต่อไปเก็บเห็ดพี่น้องเอ้ย ไถนาก็ว่ามันไปส่งเขาเจ้าเอาไปแก่น้ำหวาน อันถังมันเด้ ของพี่อ้าย ผู้ขายเครื่องนั่นแหละ ผู้ไปใส่เบ็ดนำกัน ได้อยู่สอง ได้ไหมังกรหน่อยหนึ่ง แล้วก็ได้พุยหน่อยหนึ่ง ก็กินจนเฮิงเติบเป็นเดือนทั้งเดือนแหละ อาจารย์เอ้ย ผู้บ่าวมาเลย ผู้ปั่นรถถีบมาเลย ผู้หมามันไปลัดแล้ว มีเถียงหลังหนึ่ง บางทีว่าอยู่ภาคหัวนี่ หลานเขาเจ้าก็ไปเฮียนนี่นะ เนี่ย ไปเฮียน บ่อยากกล้ามาปานใด ทางนี้บักโดมันมักหยอก มันมักไล่หยอกเพิ่น นี่นี่มาเด้นี่ ลัดหน้าลัดหลังอยู่ เอ้า มักหยอกเกินมาก็ได้ เตรียมไปเรียน เตรียมไปเรียน ปั่นจักรยานอยู่ รุ่นเฮาก็ยังปั่นจักรยานได้ แต่ว่าเขาน้องเนยก็ยังว่าโชคดีที่ขี่รถไฟฟ้า ปั่นอยู่ปีสอง ปั่นนั่นน่ะ โอ้ แบบนี้แหละ นี่แหละ ปั่นแบบนี้แหละ จานแบบนี้แหละ ไผของว่าอยู่ไฮ่อยู่นาเบิดแล้วพี่น้องเอ้ย ซุมื้อนี้ พ้อกันใหม่เด้อพี่น้อง สบายดี